네, 우리 집에 새로 또 배추밭을 하나 입양을 했습니다. 네, 비교가 되죠. 원래 왼쪽도 오른쪽처럼 노란 아주 보기 좋은 색깔이었는데 형광등 불빛을 받아 광 합성을 하더니 파란 옷으로 갈아입었습니다. 한번 왼쪽은 한번 뜯어먹고 또 조막함이 또 올라왔습니다. 한 7개쯤 하면 일주일 내내 배추 농사를 짓듯이 배추를 먹을 수 있지 않을까. 싱싱한 새잎을 계속 먹을 수 있을 것 같습니다. 여러분도 한번 해보시겠습니까? 만물상 TV 곽찬이었습니다.